1년 만에 다시 오는 얘기. 1년 만에 다시 오는 4년 만에 다시 오는 뭘 말을 못하겠구만. 비가 엄청 오다가 잠깐 멈췄네. 와, 기억난다. 1년 만에 다시 찾은 곳입니다. 삼업공원 캠핑장. 여기는 태안에 있는 삼업공원 캠핑장이고요. 제가 캠핑을 첫 시작한 곳이 바로 여기입니다. 1년 만에 다시 여기 오게 되었네요. 비가 많이 와가지고 일단 타프부터 빨리 쳐야겠어요. 자, 오늘 제가 새로 이번에 구매하게 된 에이웍스 실타프. 최작가TV 최작가님 그 소개한 거를 옛날에 보긴 했었는데, 제가 쓰고 있던 타프가 사이즈가 좀 너무 작아서 좀 가볍고 큰 걸 찾다가 최작가님 TV 그걸 보고 구매하게 됐어요. 오늘은 이거를 최대한 빨리 펴보도록 할게요. 겉면은 더러워질 거라서 안쪽 면만 좀 깨끗하게 관리하면 될 것 같아요. 길이를 보기 위해서 일단 펴보긴 해야 돼. 이쪽으로 더 빼긴 빼야 되는데. 아, 그래, 타프를 여기다 설치하자. 와, 근데 진짜 가볍긴 가볍다. 바다 뷰를 배경으로. 오늘 근데 되게 기대된다. 여기 찢어졌어. 너무 더워서. 지금 비가 내리고 있는 중입니다, 여러분. 지금 어차피 저는 각오를 하고 왔기 때문에, 저도 오늘 처음으로 게시하는 거라서 아직 매듭도 지금 안 묶여져 있는 상태예요. 그래서 오늘은 조금이라도 빨리 치기 위해서 기존에 제가 쓰고 있는 이 스트링이랑 폴대로 빨리 좀 쳐보겠습니다. 참고로 오늘 촬영을 도와주고 있는 분은 저희 와이프입니다. 꿀 빨고 있는 거죠, 지금. 너보도 와서 할래? 그럴 때는 카메라를 이렇게 흔들어주면 돼. 아, 난 이게 비 맞으면서 한번 해보고 싶긴 했어. 아, 그래? 약간 변태같이. 여봐. 안녕. 자, 저는 보통 센터폴을 박을 때 이렇게 세로 길이를 먼저 스킨에 펼쳐서 대략 이제 잡아주고요. 가이드를 잡아주고, 센터에서 하나, 둘, 하나, 둘. 여기에 40cm 장팩을 박아줍니다. 아, 근데 원래는 이렇게 하는 게 맞는데, 이번에 그 김프로의 캠핑 야그라고 거기에서 알려준 야매 방법이 있거든요. 그걸 한번 시도를 해보려고요. 뭐냐면 메인 폴에 박는 팩의 위치와 사이드 폴에 박는 팩의 위치가 같게 하는 거예요. 그래서 최대한 팩을 덜 받게, 팩 4개만 가지고 한번 해볼 수 있는지 오늘 한번 테스트를 한번 해보러 합니다. 근데 장갑 안 껴도 괜찮아? 아, 안 껴도 괜찮아. 오빠 프로니까. 자립. 아, 됐습니다. 일단 위치만 잡아주고. 얼추 나왔죠, 지금? 비가 지금 계속 내리고 있어요. 지금 화면상으로는 비가 내리는지 안 내리는지 제가 화면을 지금 보지 못해가지고. 우리 여보 지금 감기 걸려가지고. 아, 확실히 예전에 썼던 타프보다 크네요, 진짜. 아, 좋다. 비도 오고 바람도 불고 그래서 타프 칠 때 땀이 안 나서 좋긴 한데, 아우, 이게 찝찝해. 아들, 빨리 와. 비 오니까 들어와. 인사해야지. 아들, 아빠 타프 다쳤어 이제. 아빠가 타프 치는 동안 차 안에서 편안하게 구경하고 놀고 있었습니다. 자, 로카 댄스 한번. 컷! 자, 이제 여기 있어. 아, 그리고 마지막 한 가지. 너무 더워서. 오! 실패. 이게 장팩인데도 뽑혔네. 그러니까 이거는 아까 얘기한 것처럼 일단은 팩을 하나 더 박아야 돼. 근데 물이 점점 빠진다. 조금 시간 지나면 비 안 오면 갯벌 갈 수 있겠다. 그거 봐, 올해 들어선 갯벌 처음이다, 그치?
추가라고 하는데 아래는 없을 것 같지 않은데. 저기까지만 갔다가 아빠한테 가자. 아, 그래, 개 한 마리만 잡고 가자, 그러면. 저기 있다, 아빠. 저기. 이쪽으로 내려가자. 여기로 내려갈 수 있네. 결국엔 팩을 더 박았어. 아니, 팩 그대로야. 아, 팩 그대로야? 뭐 위치만 옮긴 거야? 이제 찢어졌어, 벌써. 찢어졌다고? 여기 찢어졌어. 왜? 여기 찢겼나? 설마? 엄마, 어딨어? 이게 AS 아이고, 시타프가 내구성이 약하네. 약하네. 이거 25만원 주고 샀는데 이거 AS 되나 물어봐야겠다. 근데 아 진짜. 이야, 여기가 찢어졌습니다. 자, 보시는 것처럼 타프는 저렇게 팩만 4개 박아가지고 치긴 쳤는데 확실히 바닷가 앞이라서 바람이 세가지고 아까 한번 엎어졌었어요. 엎어지는 바람에 타프에 구멍이 생겨서 첫 개시하자마자 타프가 찢어졌습니다. 그래서 저거는 일단 AS를 좀 유상으로라도 받아야 될 것 같고, 지금 이제 촬영 감독을 해줬던 우리 와이프가 기다리던 원터치 리빙쉘 텐트를 아주 손쉽게 컨디션이 많이 안 좋은데 굳이 또 하겠다네요. 또 하겠다는데요, 뭐 제가 뭐 또 슬슬 짐 좀 옮기고 있을게. 그럼 이거 데크팩 할 줄 알지? 이렇게 걸어줘야 깊이 든 다음에 90도로 이렇게 돌리면은 안 빠지지. 자, 비는 지금 내리다가 말았는데 다행히 좀 선선해서 막 그렇게 덥진 않아요. 꿉꿉한 거 빼고는요. 우리 아들이 힘 센데. 이야. 오늘 사냥하러 나갑니까? 조개 사냥하러? 우리 헌터? 조개 헌터. 꽃게 헌터. 와, 바람 부는 것 봐. 어우, 타프 날아가게 생겼다. 하지만 아까처럼 쉽게 날아가진 않겠지. 네, 지금은 썰물입니다. 애기 혼자 저기 있다고 걱정하지 않으셔도 되고요. 멀리 가지 마. 비만 안 와서도 뷰는 진짜 죽이는 뷰입니다. 여기 삼목공원. 작년에 저희 삼목공원 왔을 때랑은 완전히 그러니까 많이 바뀌었어요. 훨씬 더 정비된 느낌이고 깔끔해졌고요. 사이트들도 그렇고. 원래 저쪽이 작년에 저희가 있었던 자리였는데 F구역. 근데 저기가 그때는 이렇게 다 파쇄석 자리가 아니었거든요. 기울기도 울퉁불퉁하고 저기 라인도 다 쳐져 있고 데크도 그때 좀 낡았었는데 데크도 지금 새로 정비가 된 느낌이고, 여기는 E1, E2 저쪽이 CD 자리인데 저기가 명당이라고 하는데, 그리고 여기 내려가는 계단도 바로 있어서 갯벌로 바로 내려갈 수도 있고, 타프 안으로 들어와서 바라보는 뷰입니다. 이 정도면 꽤 좋지 않나요? 날씨만 좀 맑았으면. 재밌어. 나는 약간 힘든 거 즐기나 봐. 그래서 네가 어떻게 캠핑 좋아하나 봐. 아들 왔어요? 물에 빠진 생쥐 마냥. 비가 많이 오는데? 아들 감기 걸리니까 일단은 저거 좀 잊자. 봐봐. 꽃게 봐봐. 새끼 꽃게네 완전. 이게 괜찮은 거 같아. 괜찮은 거 같아. 괜찮은 척 하자 우리 그냥. 너무 가까이서 하면 안 보여. 그렇지. 요 정도 떨어져 가지고 요렇게 해주면은 조금 앞으로. 꽃게 살아있어요. 살아있어. 바람이 이쪽으로 오니까 너한테 연기가 갈 거야. 그러니까 네가 이쪽으로 와. 이쪽으로. 와, 장난 아니다. 빗소리. 불안하다. 오늘 하루 불안하다. 오늘 진짜 이거야말로 사서 고생이지. 사실 저희가 올까 말까 되게 오늘 아침까지도 고민이 많았었거든요. 강수장을 봤을 때 그렇게 많이 안 온다고 그래서 그래 바닷가 앞이니까 바람은 좀 세겠지 걱정을 하긴 했었거든요. 근데 역시나 폴대 이거 휘어졌어. 어떡해. 와, 이거는 아까 진짜 폴대 하나 사야겠구만. 타프 밑에서 이렇게 화롯대를 하면 안 되긴 하거든. 구멍 뚫리니까. 뚫리라면 뚫려놨지 뭐. 근데 바람막이 사도 지금 이 정도 강풍이면은
바람막이도 날아갈 것 같아. 근데 이렇게 힘들고 사건 사고가 있으면은 그런 게 더 강렬하게 뇌리에 남아서 추억이 된다. 도우비랑 같이 여기 앉아. 그냥 도우비 여기 앉아 있어요. 엄마 자리 앉아. 엄마 자리. 살치살. 작년에도 나까지 개벌 들어갔어 봐. 왜? 이거 언제 세팅하고 누가 다 해 이거. 엄마 품에 있으면 따뜻할 거야. 소고기. 우리 가족 다들 컨디션이 안 좋네 오늘. 전 아니에요. 아들, 너 괜찮아? 오. 김치요. 사목공원에서 본 바다는 근데 바다가 아니잖아. 이거 바다, 이것도 바다잖아. 근데 내가 생각하는 바다는 상어도 약간 이렇게 드넓은 상어도 아, 그러려면 동해를 가야지. 응, 응. 다음에 그럼 동해 바다로? 강원도로? 알았어, 한잔 합시다. 도비 잔. 착한 사람 눈에만 보이는 잔인가? 네. 짠, 짠. 넌 왜 그래? 너는 왜 그래? 허세쟁이. 다행히 밤새 타프가 무너지진 않았습니다. 오늘 아침에 비가 온다고 예보가 되어 있었는데 다행히 지금 비는 오진 않고 근데 한 10시, 11시? 11시 정도부터 또 비가 내린다고 해요. 철수를 하도록 할게요. 김치도 하나. 옳지. 네, 이렇게 오늘 1년 만에 첫 캠핑 했었을 때 갔었던 사목공원 캠핑장, 그래요 우리 아들, 사목공원 캠핑장을 1년 만에 저희 다시 와봤는데 많이 바뀌었어요. 많이 정비도 되고 이곳은 정말 자신있게 추천할 수 있는 캠핑장인 것 같습니다. 완벽한 우중 캠핑은 아니었지만 나름 재밌게 즐기고 왔고 타프의 추억도 새로 생긴 것 같아서 좋네요. 아무튼 저희는 또 다음에 뵙겠습니다. 안녕. 컷.